ครูบาอาจารย์เพิ่นมอบหมายให้แสดง รวมทั้งเจ้าอาวาสเพิ่น ก็เลยหลีกบ่ได้ก็จำเป็นแหละเนาะ ในนามพระสงฆ์ก็ทำหน้าที่ พระสงฆ์คือผู้ปฏิบัติดี ปฏิบัติตามคำสอนของพระสัมมาสัมพุทธเจ้า แล้วก็สอนให้ผู้อื่นให้ฮู้ตามคำสอนที่พระพุทธเจ้าทรงสั่งสอนไว้ การแสดงธรรมก็คือแสดงในสิ่งที่เป็นธรรม เป็นสิ่งที่เป็นประโยชน์เกื้อกูลต่อความเห็นถูกของแต่ละดวงจิตนั่นนะ ทุกคนก็มีจิตมีใจกันนะ แต่ว่าขาดความเห็นถูกต้องก็เฮ็ดให้จิตใจเดือดร้อน เพราะสติปัญญาบ่คุ้มครองตนทั้งกาย ตนทั้งใจนะ นั้นสติปัญญาจึงเป็นหลักสำคัญที่เฮาควรให้มีให้เกิดขึ้นกับตัวเองนะ การฟังธรรมก็เป็นส่วนหนึ่งของการเพิ่มสติปัญญา เพราะการฟังธรรมมีอานิสงส์อยู่ห้าอย่าง เพิ่นว่า ย่อมได้ฟังสิ่งที่ยังบ่เคยฟัง หนึ่ง สิ่งที่เคยได้ฟังแล้วบ่เข้าใจชัด ย่อมเข้าใจสิ่งนั้นชัด ทำความเห็นให้ถูกต้องได้นะ แล้วก็บรรเทาความสงสัยเสียได้ จิตผู้ฟังย่อมผ่องใสจากการฟัง ในเบื้องต้นได้กล่าวเป็นบาลี ซึ่งแปลใจความว่าฟังโดยดีย่อมเกิดปัญญา แต่ก่อนสิเกิดปัญญาต้องเอาใจใส่ในการฟังให้มีสติ มีสมาธิ ก็สิเกิดความเห็นถูกตามสิ่งที่ผู้แสดงต้องการอยากให้ชัดนะ แสดงก็แสดงธรรม ธรรมคือสภาพทรงไว้ซึ่งความมีอยู่ของสิ่งนั้นๆ นะ บ่ว่าสิ่งใดก็ตาม ถ้ามันทรงไว้ซึ่งความเป็นตัวของมัน โดยบ่ได้ต้องอาศัยสิ่งอื่นมาบอกมาสั่งให้มันเป็น มันก็เป็นของมันจั่งซั้น คือสภาพของลมเนี่ย มันก็เป็นสภาพที่ทรงไว้ ซึ่งมีลักษณะการไหวการตึง สภาพลักษณะนี้เป็นเอกลักษณ์ที่ทรงไว้ในความเป็นตัวของลมนะ สิ่งอื่นก็มีลักษณะต่างไปจากสิ่งนี้นะ คือถ้าเป็นดินก็มีลักษณะของความแข็งความอ่อน ถ้าเป็นไฟก็มีลักษณะของความร้อนความเย็น นี่คือสภาพทรงไว้ซึ่งความเป็นตัวของสิ่งนั้น และเป็นน้ำก็คือมีลักษณะซึมซาบ นี่คือความทรงไว้ซึ่งความเป็นตัวของสิ่งนั้น เป็นธรรมซึ่งบ่ได้เบียดเบียนผู้อื่นมาเป็นนะ หากเป็นจั่งซั้นที่ตัวมันเองนะ มันเป็นสิ่งที่เป็นปกติและเป็นกลาง เมื่อเฮามาปฏิบัติธรรม เฮาก็อาศัยสิ่งใดสิ่งหนึ่งของสิ่งที่เป็นจั่งซี้นะ เป็นเหตุให้เจ้าของได้ฮู้ ได้เห็น ได้เข้าใจให้ถูกต้องตรงกับเหตุที่มันเป็นอยู่ ครูบาอาจารย์สอนเฮา หรือพระพุทธเจ้าเพิ่นตรัสไว้ชอบแล้วว่า การหายใจเข้ามีสติ หายใจออกมีสติ เป็นสิ่งที่ดี เพิ่นเรียกว่าอานาปานสติ ระลึกได้ชอบกับสิ่งที่เป็นธรรม ชอบโดยบ่ได้อยากให้มันเป็นจั่งซี้ หรือบ่อยากให้มันเป็น มันก็คงทำหน้าที่ของตัวมันเอง เพราะมีเหตุปัจจัยให้มันหายใจเข้า หรือให้มันไหว เคลื่อนไหว แล้วก็ตึงเข้ามาร่างกาย หายใจเข้า หายใจออก มีลักษณะไหวตึงเป็นปกติ ซึ่งไผก็เบรกมันบ่อยู่ ห้ามมันบ่ได้ มันเป็นสิ่งที่น่าอัศจรรย์ในโตนะ ท้าทายดวงจิตแต่ละดวงให้ศึกษา ให้มาอาศัยสิ่งนี้ปฏิบัติ เพื่อให้จิตดวงนั้นเป็นธรรม เป็นสภาพทรงไว้ คล้ายๆ กับลมหายใจ ที่เป็นตัวของตัวเอง แล้วก็บ่เป็นดิน บ่เป็นน้ำ บ่เป็นไฟ หากเป็นจั่งซี้ละ ใจก็ควรสิเป็นใจ คือเป็นตัวของตัวเอง โดยบ่จำเป็นต้องเป็นลมก็ได้ เป็นดิน เป็นน้ำ เป็นไฟก็ได้ โดยการอาศัยสิ่งที่มีอยู่โดยความเป็นจริงของมันเป็นเหตุให้ระลึกชอบ เรียกว่าสัมมาสติ มีความเห็นชอบตามความมีของลมหายใจเข้า หายใจออก คือลมพัดไปพัดมา สติปัญญา อาศัยพวกนี้เป็นเหตุ ก็มีความก้าวหน้าขึ้น มากขึ้น มากขึ้น สติเพิ่ม สมาธิก็เพิ่มนะ ปัญญาก็เพิ่ม เพิ่มเพราะเหตุ คือลมหายใจเข้า หายใจออก หรือสิเป็นดิน เป็นไฟ ก็เป็นเหตุคือกันกับลม แต่ในที่นี้อยากชี้ไปที่ลมหายใจ เพราะแต่ละคนมีคือกันเบิด คือหายใจเข้า หายใจออก บ่มีไผสิบ่หายใจ หายใจจริง บ่มีไผหายใจปลอม แล้วก็หายใจแท้ๆ บ่มีไผหายใจแบบขี้ตั๋ว ความมีอยู่ของสิ่งนี้ มีอยู่ก็จริง แต่พวกเฮาบ่มีเวลาสิใส่ใจ บ่มีเวลาสิหัวซา คล้ายกับว่าบ่มีความจำเป็นสำคัญ อย่างอื่นสำคัญกว่า เหตุผลอื่นที่เจ้าของต้องเกี่ยวข้องสำคัญกว่า ทั้งๆ ความเป็นจริงถ้าขาดสิ่งนี้ สิ่งอื่นก็เบิดความหมายนะ เบิดความสำคัญไปเลยนะ แม้แต่ชีวิตก็บ่เหลือ แต่เฮาก็บ่เห็นค่าว่าลมหายใจเข้า หายใจออก มีค่า มีราคา เป็นสิ่งที่ควรเห็นค่า ควรใส่ใจ และยิ่งเพิ่นว่าอานาปานสติ อาศัยเหตุคือลมหายใจเป็นหลักให้เจ้าของได้ฝึกสติ หายใจเข้าก็ระลึกได้ ฮู้จัก หายใจออกก็ระลึกได้ ฮู้จักว่ามันเป็นจั่งซี้ ลมก็คือเก่าน่ะ มันก็มีแต่เข้ากับออก ไหวกับตึง แต่ว่าสติเพิ่ม เครื่องวัดว่าเข้ากับออกเนี่ย สติเฮามีกำลังพอสิรับรู้ระลึกได้บ่นะ ถ้าระลึกได้ ฮู้ได้ อยู่เนืองๆ แสดงว่าสติเจ้าของดี ปัญญาเฮาก็เห็นได้ว่ามันมีลักษณะจั่งซี้ มีความเห็นตรงกับสิ่งนี้ว่ามันมีความเกิดขึ้น มีความตั้งอยู่ แล้วก็มีความเบิดไปชั่วขณะ มันก็เป็นจั่งซี้อยู่บ่เซา การฝึกอยู่จั่งซี้อยู่บ่เซา ก็เกิดความสงบระงับ ในส่วนที่เป็นส่วนเกิน ที่เฮาบ่ต้องการ หรือมันมี เฮาก็เห็นว่ามันเป็นคือกันกับลมหายใจเข้า หายใจออก ลมหายใจเข้ามีลักษณะ เข้าออกมีลักษณะของความสงบอยู่ในตัว เพราะบ่ได้คิดเอาก็หายใจเข้า บ่ได้คิดเอาก็หายใจออก จิตรับรู้กับลมหายใจเข้าออก จิตก็เป็นสมาธิ เพราะมันบ่ฟุ้งซ่าน มีความมั่นคงที่ลม มั่นคงที่ตัวเองนะ บ่หวั่นไหวกับลมหายใจ คล้ายกับลมหายใจบ่หวั่นไหวกับดิน กับไฟ กับน้ำ จั่งซี้นะ ก็คงเป็นเอกลักษณ์ของตัวเอง มีลักษณะจั่งซั้น จิตใจก็มีความเป็นลักษณะของตัวเองที่มีสภาพที่รับรู้อยู่กับลมหายใจ หายใจเข้าก็ฮู้ หายใจออกก็ฮู้ ก็เห็นตามที่ฮู้ว่ามันเป็นจั่งซั้น มีความเห็นชอบตามความเป็นจริง อยู่บ่เซา ปัญญาก็เกิดขึ้น สติก็เอาใจใส่อยู่บ่เซากับลมหายใจ สมาธิก็เกิดขึ้น บ่หวั่นไหว มันสิมีเรื่องราววุ่นวาย มันก็มีหลักให้เจ้าของได้ระลึกได้หมั่นอยู่ ก็บ่ถือสาหาความ บ่ใส่ใจ ลมหายใจบ่วอกแวก จิตก็บ่วอกแวก ใจก็บ่วอกแวก ลมหายใจเป็นปกติจั่งซี้ เป็นกลาง บ่แส่ส่ายไปไส คงมีเอกลักษณ์ความเป็นเฉพาะตนจั่งซี้ จิตใจก็มีความรับรู้เฉพาะลม เฉพาะตน ถึงสิมีสิ่งอื่นก็ฮู้จักคือกัน แต่บ่ใส่ใจ อาศัยลมหายใจเข้าหายใจออกเป็นหลัก ก็เฮ็ดให้ปกติ ถึงสิมีสิ่งที่มากวนยั่วยวนใจ เฮ็ดให้ใจฟุ้งซ่าน ใจก็เห็นค่าของลมหายใจ เห็นค่าของสติที่ระลึกได้ในลม ระลึกได้ที่ใจตนเองว่ามีปกติสงบอยู่เป็นตัวของตัวเองอยู่ ก็เป็นเครื่องทดสอบอยู่ในตัวว่าเจ้าของมีจิตตั้งมั่นได้ดีบ่นะ นี่คือแค่พื้นๆ สำหรับชาวพุทธที่ควรใส่ใจเป็นพื้นฐาน มากกว่านั้นยังค่อยเพิ่มความเห็นตรงคือกันกับลมหายใจเข้าหายใจออก โดยอาศัยซ้อมดูๆ นะ บ่แม่นว่าเทื่อเดียวก็แล้วโลด บ่แม่น ถ้าหายใจเทื่อเดียวมันบ่แล้วโลด การสิเอาใจใส่ในลมหายใจบ่แล้วคือกัน พระองค์เจ้าอาศัยอานาปานสติเป็นวิหารธรรม ถึงแม้พระองค์เจ้าสิบรรลุความเป็นพระสัมมาสัมพุทธเจ้าแล้วก็ตาม ลมหายใจจึงเป็นเครื่องอยู่เครื่องอาศัยที่เป็นปกติของพระองค์เจ้า จนถึงกับเคยถาม มีบางเรื่องที่อยู่ในพระไตรปิฎก พระองค์เจ้าถามพระสารีบุตร หลวงพ่อสารีบุตร เป็นหยังผิวพรรณเธอถึงผ่องใส อยู่อาศัยหยังเป็นวิหารธรรม เป็นเครื่องอยู่ ถ้าพระองค์อาศัยสุญญตาเป็นเครื่องอยู่ เป็นวิหารธรรม สุญญตาคือความว่างจากความเป็นตัวเป็นตน จากสิ่งที่มีทั้งหลาย เพิ่นก็สรรเสริญยกย่องสาธุนะ แต่สำหรับตถาคตอยู่ด้วยอานาปานสติ เป็นวิหารธรรม เป็นปกตินะ ทุกอย่างสิคล้ายกับลมหายใจเข้าหายใจออก บ่ได้ห้ามให้แสดง มีอยู่ได้ เพราะว่ามันเป็นเหตุจำเป็นต้องมี เพราะคนบ่ตายมันต้องเป็นจั่งซี้ ต้องหายใจนะ ถ้าบ่อยากให้มีก็แสดงว่าบ่อยากมีชีวิตนะ การมีลมหายใจจึงเป็นสิ่งที่ทุกคนต้องมีเป็นปกติ และนอกจากนั้นมันก็มันมีแค่ลมหายใจ มีสิ่งอื่นที่มีความเป็นเอกลักษณ์ของตัวเองคล้ายกับลมหายใจ ในหลักของศาสนาเพิ่นก็ว่าเป็นขันธ์ เป็นอายตนะ เป็นธาตุ ซึ่งมีจริงนะ เป็นสภาพ สภาวะ ความเป็นธรรมที่เป็นรูปเป็นนาม มีความเป็นเฉพาะตนนะ อันนี้จิตที่อาศัยสิ่งที่พระองค์ชี้บอกตรัสไว้ชอบแล้วตามความเป็นจริง ฝึกเรียนรู้ศึกษาตามนั้น ใส่ใจตั้งใจ อาศัยความแยบคาย อาศัยกัลยาณมิตรที่พอสิเกื้อกูลกันได้ ซักซ้อมชี้บอก ขณะเดียวกันตัวเองก็แยบคายในเหตุนั้น ตรงกับคำสอนของพระองค์ ตรงกับเหตุที่มันเป็นจริงอยู่กับตัวเอง คือลมหายใจเข้าหายใจออก ก็เฮ็ดให้เจ้าของมีความฉลาดขึ้น มีความระลึกได้มากขึ้นนะ เพราะเห็นค่าของความมีของสิ่งนี้ว่ามันเป็นกลาง มันเป็นธรรม บ่เดินทางสายกลาง มัชฌิมาปฏิปทา ต้องอาศัยปัญญาเห็นชอบตามความเป็นจริง ในสิ่งที่มี บ่แม่นคิดเอา บ่แม่นนึกเอา อาศัยสิ่งที่มันเกิด เกิดจากการมี คือหายใจเข้า บ่ได้นึกเอา คิดเอา มันก็มีนะ ปฏิเสธบ่ได้ว่ามันบ่ให้มันมี อาศัยเหตุนี่แหละ ฝึกให้เห็นชอบตามนี้ ระลึกชอบตามนี้นะ ดำริชอบก็คือตามนี้นะ ลมจั่งใดก็จั่งซั้น วาจาชอบก็เห็นค่านะ กำหนดตามนี้นะ การงานชอบก็อาศัยสิ่งนี้เป็นการงานให้เจ้าของได้เป็นเหตุได้เพิ่มสตินะ อาชีพชอบคือความผ่องแผ้ว พออาศัยลมหายใจจิตก็ผ่องแผ้ว ความเพียรชอบ ความประคองกับลมหายใจเข้าหายใจออก บ่ได้เฮ็ดเอา ก็เลยเป็นความเพียรชอบ คติชอบก็คือ มั่นในหายใจเข้าหายใจออก บ่ได้แส่ส่ายไปหม่องอื่น สมาธิชอบก็คือ ตั้งจิตไว้ชอบ บ่ฟุ้งซ่านกับความคิด ความปรุงแต่ง ลึกซึ้งกับลมหายใจเข้าหายใจออกเป็นปกติ ลมหายใจบ่แม่นคน หากเป็นหายใจ บ่แม่นสัตว์ หากเป็นหายใจ บ่แม่นเฮา บ่แม่นเขา หากมีลักษณะไหวตึง เมื่อหายใจก็ต้องมีร่างกาย ร่างกายก็มีลักษณะเป็นเอกลักษณ์ของตัวเอง มีความเป็นแขน เป็นขา เป็นตัว เป็นหัว นอกจากลมก็มีกาย กายธาตุดิน ก็มีน้ำนี่เนาะ ที่ให้เห็นเฮาจับได้คือธาตุดิน มันก็มีได้กายไปนำ นอกจากลม ก็มีความรู้สึกไปนำ ก็มีความกลางนำ ความบ่ฮู้ตรงกลางนำ มีความฉลาด ที่บ่โลภ บ่โกรธ บ่หลง เพราะลมหายใจเข้าหายใจออกนำ แล้วก็มีความเป็นปกติของลมหายใจเข้าหายใจออก ซึ่งเป็นสภาพธรรมที่เป็นกลาง ก็เป็นกาย เป็นเวทนา เป็นจิต เป็นธรรม ซึ่งท้าทายความสามารถของแต่ละดวงจิตว่าสิฝึกได้ส่ำใด ได้น้อยก็เอาน้อย ได้หลายเพิ่มขึ้นก็เอาหลายเพิ่มขึ้น เพื่อหยัง เพื่อสิบ่ให้หลงยึดถือในสิ่งต่างๆ มีอุปาทานในสิ่งต่างๆ ว่าสิ่งนี้เป็นเฮา เป็นเขา เป็นสัตว์ เป็นบุคคล เป็นจริงอยู่ว่านี่คือลม นี่คือกาย นี่คือความรู้สึกสุขบ้าง ทุกข์บ้าง ดีใจ เสียใจ โสมนัส โทมนัส อุเบกขา ล้วนแต่เป็นสิ่งที่มีจริง ที่เรียกเวทนา ความจำได้ในสิ่งที่ไม่มีจริง เรียกว่าสัญญา ความปรุงแต่งเพราะความเป็นจริง โดยบ่ได้คิดเอานึกเอา เป็นปรุงแต่งโดยเหตุที่มันเกิด เมื่อลมกระทบกายก็เรียกว่าลมปรุงกาย เมื่อใจมันรับรู้ร่วมนำ ทั้งลมทั้งกายก็ปรุงใจให้เกิดความรู้สึก ให้มีสัญญา ให้มีสังขาร ให้มีวิญญาณรับรู้ในสิ่งต่างๆ นี่คือกระบวนการของธรรมชาติ ที่มีอีหลีในหลักของคำสอนเพิ่น ตรัสไว้จั่งซั้น ก็ท้าทายชาวพุทธเฮาให้ได้ศึกษานะ มันสิเลิกไปตามลำดับนะ มันบ่แม่นแค่ลมอย่างเดียว พระองค์เจ้าอาศัยลมเป็นเหตุ แต่พระองค์เจ้าก็สามารถเจริญการบำเพ็ญของพระองค์ จนสามารถบรรลุพระสัมมาสัมโพธิญาณเป็นพระพุทธเจ้า แต่บ่แม่นมีลมอย่างเดียวนะ มียิ่งกว่านั้นนะ เพราะนั้นเพิ่นก็สิบ่ว่ารูป เวทนา สัญญา สังขาร วิญญาณ บ่ว่า ก็สิว่าแต่ลมอย่างเดียว แต่ว่าอาศัยตัวนี้เป็นหลัก หรืออาศัยสิ่งใดสิ่งหนึ่งที่เจ้าของถนัดเป็นหลักก็ได้นะ เพื่อสิให้เจ้าของมีสติเพิ่มขึ้น สติเพิ่มขึ้นนี่ก็ปัญญาก็สมาธิก็ได้จั่งซี้นะ ความเป็นจริงเป็นจั่งซั้น บ่ขึ้นตรงกับไผนะ ลมหายใจ สติก็เกิดพร้อม บ่เกี่ยวกับผู้เว้า บ่เกี่ยวกับผู้ฟังนะ มันเป็นจริงจั่งซี้ สัจธรรมเพิ่น คำสอนเพิ่นเป็นจั่งซี้ การแสดงธรรมก็คือชี้ให้เบิ่งว่านี่คือธรรมนะ ธรรมะมันเป็นจั่งซี้นะ บ่แม่นคนเด้ ธรรมะ แต่ว่ามีในคนน่ะ แต่ว่าความชัดในความเป็นธรรม สภาพทรงไว้ก่อนสิมาเป็นคน มันเป็นธรรมแบบใดมันจึงมาเป็นคน ลมมันเป็นธรรมชาติจั่งใด ดินน้ำไฟเป็นธรรมชาติจั่งใด เฮาไปเอายอดมันนะ มากก็ว่าคาอยู่ความเป็นคน ส่วนมากสรุปยอด ติดบทสรุป ก็เลยติดผลนะ ติดผล เพราะบ่ชัดเหตุ บ่ชัดเหตุก็ติดเหตุ ติดผล สองอย่างนี้ล้วนแต่เป็นเหตุ เป็นปัจจัยซึ่งกันและกัน เหตุเป็นปัจจัยให้ฉลาด บ่ติดเหตุ ผลเกิดจากเหตุก็บ่ติด เมื่อเหตุบ่ติด ผลก็บ่ติด จิตเนี่ยมันบ่ติด เพราะมันเห็นเหตุของลมหายใจจั่งซี้นะ จะเห็นว่าเป็นลม มันก็บ่ติดว่าเป็นจิต เป็นตนนะ ผลจากการเห็นว่าบ่เป็นตนเกิดขึ้นมา มันก็บ่ติดผลตัวนั้น มันก็ยังอยู่กับลมหายใจเข้าหายใจออก มันหนีบ่ได้ ถ้าหนีก็แม่นบ่ตายนะ อะไร เหตุที่กำลังมีอยู่เป็นความชอบธรรมแล้ว บ่ได้ปล้นได้จี้ไผมาเกิดนะ กายมีแต่ละรายนี่ อาศัยบุญกุศลเป็นตัวหนุน จั่งได้ร่างตัวนี้ขึ้นมา เป็นกุศลวิบากนะ มันแก้บ่ได้แล้ว คันเป็นเพศชายก็ผู้ชายก็เป็นผู้ชายอยู่จั่งซี้ล่ะ เป็นแม่ญิงก็เป็นแม่ญิงจั่งซี้ล่ะ ในความเป็นจริงจั่งซั้น ถ้าสิแก้ก็เพี้ยนไปแล้ว ถือว่าบ่ยอมรับความเป็นจริง ความเป็นธรรม เป็นการพิสูจน์จิตใจว่าเจ้าของยอมรับชะตากรรมได้บ่นะ ถ้ายอมรับได้ สิ่งนี้ปกตินะ วิบากมันพาเป็นผู้ชายก็อยากเป็นแม่ญิง แม่ญิงก็เป็นผู้ชาย ความจริงหลักของเขาก็เป็นจั่งซั้นล่ะ บ่แม่นว่าเขาอยากเป็นดอก วิบากเกิดกับจิตเขา ให้เป็นจั่งซั้น น่าเห็นใจทุกราย จิตก็เป็นกลางนะ บ่แม่นแม่ญิง บ่แม่นผู้ชาย ก็บ่แม่นกะเทยนะ บ่แม่นทอมแม่นดี เป็นจริง เป็นการรับรู้ ความเป็นจริงเป็นจั่งซั้น แต่ว่าวิบากพาจัดสรรให้เป็นคนอยู่ แต่ว่าจิตใจมันยอมรับได้ยากนะ นี่บอกให้ฟังในเรื่องของกรรมของวิบาก แต่ว่าแต่ละราย ถ้าเว้าในเรื่องของจิตใจดีทุกคน บ่แม่นขี้ฮ้ายดอก แต่ว่าวิบากที่เฮ็ดให้เจ้าของ เป็นตัวทีบเนี่ย มันมีอยู่นะ เราตั้งใจอยู่กับลมหายใจ เราสังเกตมัน ตั้งใจสิอยู่กับลมหายใจ หายใจเข้าก็ฮู้ หายใจออกก็ฮู้ คราวหนึ่งมันพาเพี้ยนไปแล้ว ครูบาอาจารย์ก็เอาพุทโธไปนำ เพื่อสิบ่ให้เพี้ยน หายใจเข้าพุท หายใจออกโธ หรือว่าพุทโธ พุทโธ มันก็เพื่อให้จิตใจเฮาอยู่กับหลักของความสงบนะ ปานนั้นก็ยังถืกปักนะ บ่ให้อยู่กับหลัก นี่ก็น่าเห็นใจ แต่ก็ท้าทายความสามารถของแต่ละดวงจิตว่า เฮาสามารถสิเข้มแข็งกับสิ่งที่มาก่อกวนได้บ่ อาศัยหลักที่พระพุทธพระธรรมพระสงฆ์เพิ่นบอกไว้ เฮาก็เฮ็ดนำทำตาม เนี่ย มันต้องผ่าด่านหลาย คือการให้ทาน มันก็ต้องมีอุปสรรคในการก่อกวน คือความตระหนี่ บ่เฮ็ดให้เฮาได้เฮ็ดได้ การรักษาศีลก็มีความบ่เข้มแข็ง บ่เห็นค่าของความประพฤติที่ดี บ่ฆ่า บ่ลัก บ่ประพฤติผิดในกาม บ่ตั๋ว บ่กินเหล้าเมายา ว่ามันเป็นสิ่งที่มีค่า ผู้ใดเฮ็ดได้ มันมีคุณค่าในตัวของมันเอง เพราะมนุษย์มันดีอยู่นะ ถ้าบ่ไปผิดในลักษณะนี้ แฮ่งดีเพิ่มจั่งซี้นะ ถ้าเห็นเข้าใจ มันก็บ่เกินวิสัยในการสิรักษานะ มันก็บ่ยาก แต่ปานนั้นก็ยังมีแนวก่อกวนให้เจ้าของ เฮ็ดให้เจ้าของบ่เข้มแข็งในหลักที่เฮ็ดให้เจ้าของดี ทั้งๆ ที่เจ้าของอยากดีก็ยังพลาดไปทำผิดพลาดได้นะ นี่คืออุปสรรค การภาวนาคือกัน ที่เว้าไว้ อยู่กับลมหายใจ หรืออยู่กับพุทโธ หรืออยู่กับหยังก็ตาม เพื่อให้ชัดเจน ก็ยังมีอุปสรรค บ่ให้เจ้าของชัดในสิ่งที่เจ้าของปฏิบัตินะ ปฏิบัติแล้วก็ยังมีตัวที่เนียนๆ มาตั๋วให้เจ้าของหลงว่าเจ้าของบรรลุจั่งซั้นจั่งซี้ นี่ก็เป็นไปได้เบิดในเส้นทางของการปฏิบัติ แต่พระพุทธเจ้าตรัสไว้ชอบแล้ว เป็นหลักที่ให้พิสูจน์อยู่ในตัวอยู่ ถ้าเฮาเคารพในพระพุทธพระธรรมพระสงฆ์ เฮาก็เลยอาศัยสิ่งที่พระองค์ตรัสไว้เป็นเหตุเป็นปัจจัยให้ตรวจสอบนะ เฮาบ่แม่นศาสดาที่แข่งพระองค์ เฮาเป็นผู้ตามเสด็จพระองค์ ตามรอยพระบาทศาสดา ในฐานะอุบาสกอุบาสิกา ในฐานะแม่ขาว ในฐานะภิกษุณี ภิกษุก็ตาม หรือสามเณรก็ตาม เห็นค่าของพระองค์ก็เลยน้อมเชื่อนะ วัดใจของตัวเอง พิสูจน์ใจของเจ้าของ ว่าสามารถที่น้อมเชื่อในพระรัตนตรัยได้ส่ำใด ถ้าน้อมได้หลายแสดงว่ามีความเลื่อมใส มีความศรัทธา จั่งค่อยสามารถละความเป็นอัตตาตัวตน ยอมเชื่อพระพุทธพระธรรมพระสงฆ์ได้ บ่ย้านเสียเปรียบนะ แล้วก็เพียรตามคำสอนของเพิ่นได้ สติก็ระลึกตามคำสอนของเพิ่นได้ สมาธิก็ตั้งมั่นตามที่คำสอนเพิ่นสอนไว้ ปัญญาก็เห็นตามคำสอนที่เพิ่นสอนไว้ ก็บ่หวั่นไหวกับความที่บ่ตรงกับคำสอนเพิ่น ก็บ่หวั่นไหวกับความเฮ็ดให้บ่เชื่อ ตัวที่เป็นเหตุให้บ่เชื่อ บ่หวั่นไหวกับความขี้คร้านในการสิยอมรับในความเป็นจริงตามที่คำสอนพระพุทธเจ้าบอกไว้ บ่หวั่นไหวในการสิให้มีเหตุให้ประมาท บ่ให้เอานำความเป็นจริง บ่หวั่นไหวกับความฟุ้งซ่าน ซึ่งก่อกวนมาในรูปแบบของภาษาความคิด มีความตั้งมั่นในตัวเอง ปกติ เนืองๆ นะ นี่ ทั้งหมดนี่ก็เป็นเหตุเป็นปัจจัยที่เฮ็ดให้เจ้าของก้าวเดินไปนะ เพราะคำสอนของเพิ่นบ่แม่นของเฮา เฮามาฝึกมาปฏิบัติ มาขัดมาเกลา บ่แม่นเฮามาเป็นเจ้าของดอกนะ เฮาแต่ละรายยังเป็นโยมแต่ละคนก็มาแต่บ้าน บ่ฮู้ ก็มาทำความฮู้จากการได้ยินได้ฟัง จากการแสดงธรรมของพระสงฆ์เนี่ย ได้ยินได้ฟัง พิจารณาเห็นฮู้ตามจริงที่เพิ่นบอก เพิ่นแสดงนะ ท้าทายความสามารถ บ่เชื่อก็บ่เป็นหยัง แต่จริงมันเป็นจั่งซี้นะ มันให้เฮารู้จักตามจริงเรื่อยๆ เฮาก็สิบ่ย้านความขี้ตั๋วนะ ตั๋วก็บ่เป็นหยัง หน้าที่ของเขา โจรหน้าที่ปล้น หน้าที่ลักนะ แต่ว่าผู้เจ้าของทรัพย์หน้าที่รักษานะ อันนี้คือกัน ความตั๋วที่บ่ให้ตรงตามความเป็นจริง บ่ให้ชัดตามความเป็นจริง ทั้งๆ ที่เฮาเอาใจใส่ในลมหายใจ มันก็มีมาก่อกวน ก็บ่เป็นหยัง นั่นหน้าที่ของเขา หน้าที่ของเฮาใส่ใจกับลมหายใจเข้า หายใจออก สิว่าพุทว่าโทก็หมายถึงหายใจเข้า หายใจออก สิว่าพุทว่าโทก็คือหายใจเข้า หายใจออกนะ คือหลักมันเป็นจั่งซั้น หลักที่เป็นเหตุ เป็นปัจจัย ให้เจ้าของเกิดสตินะ พุทโธว่าเอากับพุทโธหายใจคือคนละลักษณะ ว่าก็เป็นพุทโธ ลมหายใจก็เป็นพุทโธนะ ยืนเดินนั่งนอนก็เป็นพุทโธในโตนะ ขอให้มีสติ มีปัญญา เป็นธัมโมในโต เป็นสังโฆในโตนะ คือสภาพทรงไว้ แล้วแต่สิว่านะ มันเป็นตัวแทนพระรัตนตรัย ความโน้มเชื่อยาก แต่ท้าทายการฝึกฝน ท้าทายการยอมรับ เพราะทุกคนก็ต้องการฝึกให้เจ้าของบ่งมงายนะ เชื่อแล้วบ่งมงาย ก็คุ้มค่าต่อการที่ใส่ใจ คุ้มค่าต่อการที่ปฏิบัตินะ เชื่อทั้งทีก็คุ้มกับการเชื่อนะ ที่เพียรทั้งทีลงทุนบ่ขี้คร้าน ก็ต้องคุ้มค่ากับความเพียร ที่สติระลึกได้ทั้งทีก็คุ้มค่ากับเจ้าของใส่ใจในการระลึก สมาธิทั้งทีก็ต้องเป็นสมาธิที่บ่หวั่นไหวทุกสถานการณ์ บ่แม่นหลับตาจั่งบ่หวั่นไหว มืนตาผัดเป็นทั่วทีปทั่วแดน มันแสดงว่าบ่มาตรฐาน ปัญญาก็ต้องเห็นชอบตามความเป็นจริง บ่ว่าอยู่กับสภาพใดก็ต้องมีหลักให้เกิด ให้เห็นตามความเป็นจริง แม่นหลับตาจั่งค่อยเห็นตามความเป็นจริง มืนตาน่ะมืดตึ๊บ บ่ฮู้บ่เห็น ก็คือทุกสถานการณ์ คือได้ทั้งสอง มันจั่งแม่นตามคำสอนของพระพุทธเจ้า บ่แม่นว่าจำกัดกาล คันซั้นบ่ใช้คำว่าอกาลิโก อกาลิโกคือบ่จำกัดกาล จำกัดแต่เวลานั่งสมาธิ เวลาออกมาก็บ่เป็นสมาธิ บ่จำกัดแต่เวลาฝึก บ่เซาฝึก ป่วงซ้ำนี่ก็ถือว่าบ่แม่นนะ บ่พอนะ บ่แม่นว่าบ่พอ มันแม่นอยู่ มันบ่พอ อันนั้นเครื่องวัดเฮา กิเลสโลภโกรธหลงมันเกิดได้อยู่ นี่ก็เป็นเครื่องหมายว่าบ่พอ ฝึกอีก บ่ต้องเสียดายเวลา ไคก็ตายแล้วไปเสียใจนำก้น ฝึกไปเรื่อยๆ บ่ได้แม่นเฮา บ่แม่นเฮาสิฝึกเพื่อสิไปแข่งกับไผ แข่งกับความโง่ของเจ้าของ ที่ไปเฮ็ดให้เจ้าของโลภโกรธหลงนะ ความบ่ฮู้ การฝึกฮู้ยิ่งบ่เป็นโทษนะ พระพุทธเจ้ากำลังเพิ่นส่ำพระอรหันต์หมื่นองค์ พระปัจเจกอะพระ 100 องค์ อรหันต์ก็บ่ธรรมดานะ เพิ่นคนองค์หนึ่ง กำลังเพิ่นหลายนะ แม่นว่าเจ้าของฝึกนี่ หลายบ่ผิดนะ หลายบ่ผิด แฮ่งหลายแฮ่งดีนะ ความฉลาดในเหตุที่พระองค์เจ้าตรัสไว้ชอบแล้ว เจริญในหลักของการปฏิบัติไป ถ้าเป็นนักมวย เข็มขัดจักแชมป์ก็จักสถาบันเอาเบิดนะ มันคือบ่เกี่ยงในการสิฝึกฝนน่ะนะ เอามันจนสุดจุดพุ้นนะ การภาวนา มันจั่งสิบ่คา ย้านแต่เวลาที่มีอยู่บ่เพียงพอ การศึกษาของชาวพุทธ ภาวนาเป็นส่วนหนึ่งนะ การฟังการหยังก็เนื่องด้วยการหนุนภาวนา การทานก็หนุนคือกัน การรักษาศีลก็หนุน มันการปฏิบัตินะ ปฏิบัติในโต บ่แม่นอยู่ท่ารูปแบบอย่างเดียว ทุกอย่างเป็นการปฏิบัติ เวลาเว้าก็ปฏิบัติ เวลาฟังก็ปฏิบัติ เวลาหายใจก็ปฏิบัติ ปฏิบัติไปเบิดนะ เฮาไปแยกออกคนละอย่างอีก แสดงว่าบ่เข้าใจนะ ทุกวิชาทุกอาชีพนี่เป็นการปฏิบัติเบิดนะ ปฏิบัติให้มันออกมาดี เพราะเนื่องด้วยกาย เนื่องด้วยวาจา ด้วยใจ กายถ้าบ่มีสติ วาจามีสติ ใจบ่มีสติ ก็ถือว่าบ่ถูกดูแลรักษา ก็เฮ็ดให้คุณภาพของการมีอยู่ ของการแสดงอยู่ บ่มีพลังในการสิให้มันออกมาดี ถึงมาดีก็ มันก็บ่เต็มที่ เพราะขาดความใส่ใจ ขาดความเอาใจใส่ บ่มีสติ บ่พร้อมในการสิยืนเดินนั่งนอน บ่พร้อมในการสิเว้า แม่นบ่พร้อมในการสิรู้ มันก็ถือว่าเฮาประมาทนะ งั้นสิ่งที่มีอยู่นี่ต้องถือรับผิดชอบด้วยสติ คือลมหายใจเข้าหายใจออก ก็บ่แม่นแต่ลมหายใจเข้าหายใจออกอย่างเดียว ทุกอย่างที่มันเกิดขึ้นในตัว รับผิดชอบตัวเองแล้ว ผู้อื่นจะบ่ต้องรับผิดชอบเฮา แทนเฮานะ รักษาตัวเองได้ดี ผู้อื่นก็บ่ต้องเสียเวลามารักษาเฮา ซึ่งเฮาบ่ควรสิเป็นภาระแก่ผู้อื่นจั่งซั้น ฉะนั้น การรักษาคุ้มครองตนได้ดี บ่เกินวิสัยดอกนะ เพราะความเป็นผู้ใหญ่ตามลำดับ มันบ่แม่นเด็กน้อย เบื้องต้นก็ต้องอาศัยพ่อแม่ก็ถูกต้องแล้ว แต่ว่าเมื่อเฮารู้จักแล้ว ก็ควรสิมีความสำนึกในโตนะ สำเหนียกในโต รู้จักความในโตนะ รู้จักความจริงบ้าง รู้จักความบ่จริงบ้าง รู้จักความถูกบ้าง รู้จักความผิดบ้าง รู้จักความดี ความบ่ดี รู้จักความเป็นกลาง รู้จักความ ฝึกจากเหตุที่มันเป็นอยู่นี่ละ จากที่มีอยู่ชีวิตประจำวัน ทำความรู้ ทำความเห็นไป แยกแยะให้มันถูกต้อง บ่ดีก็คือว่ามันบ่ดี ดีก็คือดี กลางคือกลาง เฮาก็รู้จักนะ ก็แสดงว่าเฮาบ่ลำเอียงในการสิรับรู้รับทราบในตัวเอง เข้าใจนะ เข้าใจ บ่โลภคือบ่ติดในมัน บ่โกรธคือบ่อุกกับมันนะ บ่หลงก็คือเมื่อมันเกิดขึ้นก็รู้จักนะ รู้จักว่ามันเป็นจั่งซี้ มันบ่แม่นเกิดเพราะเฮาอยากให้มันเกิดคือหายใจ มันเกิดเพราะมีแรงผลักให้มันเป็นจั่งซั้น หายใจเข้า สิจั้งไว้จั่งซั้นมันก็บ่ได้ มันก็ต้องพรวดออกมาคือเก่า หายใจออกยั้งไว้ก็บ่อยู่ มันก็เข้ามาคือเก่า แรงผลักคือเหตุที่มันเกิดน่ะ มีปัจจัยหนุนให้เกิด ขณะเดียวกันก็มีปัจจัยหนุนให้เป็นไปนะ ชีวิตคือความเป็นไป มันก็เป็นไปทั่วทีปทั่วแดน แต่เป็นไปแต่ละมื้อละเว็นน่ะ ที่ผ่านมาก็เป็นไปมาแล้ว ที่บ่ทันฮอด บ่ทันเป็นไป ที่กำลังเป็นอยู่นี่กำลังเป็นไป ก็เป็นหลักพอให้ได้ศึกษา พอให้ได้ปฏิบัติ พอได้คุ้มครองตนได้อยู่ดอกเพิ่นนะ เพราะบ่ได้คุ้มครองผู้อื่น เฉพาะตน ปัจจตัง ก็ถืออยู่ในโตแล้วนะ หายใจก็เป็นเฉพาะตน สิไปฮู้จักการหายใจของผู้อื่นบ่ได้ หายใจที่ตนก็เลยฮู้ที่ตนเนี่ย รู้ได้เฉพาะตน เนี่ย สิไปฮู้ผู้อื่นว่าหายใจหรือบ่ ก็ต้องถามว่าหายใจหรือบ่เจ้า หายใจเข้าหรือหายใจออก แต่สำหรับตนนี่บ่ต้องถาม หายใจเข้าก็ฮู้จัก หายใจออกก็ฮู้จัก บ่หายใจก็ฮู้จักหั้นนะ เฉพาะตนนะ เนี่ย เป็นสิ่งที่เป็นจริง มีจริงให้รับรู้อยู่เนืองๆ เกิดสติ เพราะอาศัยมวลนี้เป็นเหตุเป็นหลัก แสดงว่าเฮาโชคดีที่ยังหายใจนะ ถ้าบ่หายใจนี่ถือว่าโชคร้ายนะ เพราะบ่เหลือหยังนะ ถ้าลมหายใจเบิด ถ้ามีลมหายใจ นอกจากโชคดีที่มีชีวิตนะ โชคดีที่อาศัยลมหายใจเป็นเหตุให้เกิดสติได้ เป็นเหตุให้เกิดปัญญาได้ ว่าเขาเป็นจั่งซี้ ก็ฮู้ตามความเป็นไปของเขา ก็เฮ็ดให้ใจเฮาปกติ เป็นจริง ที่รับรู้ตามจริง เป็นกลางขึ้นนะ ลมเป็นกลาง สติก็เกิดจากกลาง จิตก็เป็นกลาง เพราะกลางนี่คือบ่แม่นคนแม่นสัตว์ครับ มีลักษณะของความเป็นธรรมชาติแบบนี้ อันนี้คือธรรมสภาพทรงไว้ ถ้าฟังได้ดี ทำความแยบคายในตน บ่แม่นมาจ้องแต่เรียนรู้ภาษา อย่างอาตมาบอก เรียนรู้ตัวเองไปนำ หายใจไปนำ ก็ฮู้จักไปนำ อาจสิเกิดประโยชน์ได้บ้าง ดังธรรมเบื้องต้นว่า สุสสูสัง วาฬเต ปัญญัง ฟังได้ดีย่อมเกิดปัญญา บ่ว่าเรื่องใดนะ ฟังเรื่องบ่ดีก็ฟังได้ดีก็เกิดปัญญานะ ฟังเรื่องดีแล้ว ฟังได้ดีก็แฮ่งเกิดปัญญานะ ก็ดีกับขี้ฮ้ายมันเฮ็ดให้ติดนะ ถ้าฟังได้ดีกว่านั้น มันสิเกิดปัญญา ฟังด้วยการชัดในความยิ่งของสิ่งที่เขาให้มา แต่ฟังได้ตรงกับสภาพความเป็นธรรมชาติ ภาษาที่ให้มาอาจสิกล่าวร้าย อาจสิว่าร้าย แต่ความเป็นจริงที่เป็นแกนหลักของภาษามันก็มีเสียงเป็นแก่นสาร มีการได้ยินเป็นแก่นสาร มีหูเป็นแก่นสาร มีใจที่รับรู้เป็นแก่นสาร รู้ตรงตามนี้ ถ้าเฮาฟังด้วยดีในลักษณะนี้ มันก็เกิดปัญญาเนืองๆ เกิดสติ เกิดความเชื่อที่ถูกต้องเนืองๆ ก็บ่ต้องมาลบใหม่นะ ฟังแล้วก็แล้วไป ฟังแล้วก็แล้วไป โอ้ เดี๋ยวๆๆ ก่อน เขียนผิด ลบ บ่ต้อง ฟังไปเลย แต่สิ่งที่คนบ่เข้าใจ บ่ลึกซึ้ง คือเขาฟังเอาแต่ภาษา แล้วเขาบ่เอาความหมายที่หมายถึงนะ ความรู้ที่ยิ่ง คือฟังไปหมายถึงลม เอาลมนี่ก็บ่ต้องลบ เดี๋ยวๆ อย่าฟ้าวหายใจ หรือหายใจ ใจเย็น อย่าฟ้าว มันบ่ทัน หรือว่าหายใจผิดแล้ว เข้าผิดแล้ว ออกผิดแล้ว บ่ว่า ขอเอาหายใจนะ หายใจนี่บ่ว่า แต่ว่าถ้าว่ามันก็มีพุทโธบ้าง ธัมโม สังโฆ หรือสิว่ายาวว่าสั้น นี่คือว่า แต่ว่าโตมันบ่ว่า นี่คือชัดในความเป็นจริง จิตก็รับรู้ตามความเป็นจริง อันที่ว่ามันเป็นภาษา เป็นสมมุติ เป็นสังขาร ก็ฮู้จักว่ามันว่าเพราะตัวนี้ มันก็ห้ามบ่ได้ แต่การชัดในลมหายใจก็เป็นสิ่งที่เป็นหลักอยู่เนืองๆ อันนี้ก็ฟังถ้าเข้าใจก็ได้ปัญญาจากการฟัง แล้วนำไปสู่การปฏิบัติได้ บ่ว่าอยู่ในสถานภาพใด เพราะทุกคนก็ต้องมีลมหายใจเข้าหายใจออกนะ บ่มีแนวเพิ่ง บ่มีที่ผ่อนคลาย แนวใดก็มีแต่แนวอุกๆ หายใจนี่ก็ค่อยพอบรรเทาทุกข์ได้บ้าง อย่างน้อยก็เฮ็ดให้ใจสบายนะ บ่คือความคิดเฮ็ดให้ใจอุก จิตอุก หายใจยามใดดี เพราะอย่างน้อยเจ้าของก็ยังมีชีวิตนะ ยังรอดอยู่ตัวนี้ ยังมีชีวิตอยู่ตัวนี้นะ หายใจเข้าอยู่ได้อยู่ตัวนี้ หายใจออกได้อยู่ตัวนี้ ก็มีความสุขจากหายใจ ก็ใครก็มีความสุขจาก เขาเว้าให้มีความสุข จั่งมีความสุข เขาเว้าให้มีความทุกข์เลยสิบ่มีความสุข บ่ขึ้นตรง อัตตาหิ อัตตโน นาโถ เข้ามาหลัง อาศัยลมหายใจที่มีในตนเป็นหลัก แต่มันห้ามบ่ได้ เพราะเว้าดีก็คือลมพัดเย็นๆ คันเว้าฮ้ายก็คือแดดมันก็ฮ้อนอยู่ แต่ว่าหลักของมันคือลมหายใจ บ่ฮ้อนบ่เย็น จิตใจก็ปกติ อันนี้ก็แสดงธรรม เพื่อแสดงความเป็นธรรม สภาพทรงไว้ ให้พวกเฮาแต่ละดวงจิตในฐานะของอุบาสกอุบาสิกา รวมด้วยภิกษุสามเณรที่อยู่ในบริเวณนี้ ถ้าฟังได้ก็น้อมพิจารณา บ่แม่นเว้าให้เชื่อ เว้าให้ฮู้เอาเอง ฮู้จักความเอาเอง แสดงธรรมก็คือแสดงสภาพทรงไว้ตามความเป็นจริง ของพระองค์เจ้าเพิ่นตรัสไว้ชอบแล้ว บ่กล้าเว้าเพี้ยนของเพิ่น เพราะในนามของผู้เคารพนับถือพระรัตนตรัย ก็เลยต้องแสดงตามเพิ่นนะ สิได้ประโยชน์จั่งใดก็ฝากให้พวกเฮาสาธุชนทั้งหลายเอาไปพิจารณา เอาน้อมไปฝึกได้ก็ฝึกไป นั่นก็เห็นว่าสมควรแก่เวลาก็เอาแค่นี้เนาะ เอวังก็มีด้วยประการฉะนี้